আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আমরা প্রায় রোজা পরে, এরপরে ঈদ উদ করিয়া মোটামুটি পুরা ফ্রেশ। আমরা আইছি শুটিংও। শুটিং প্লেস আছে এক জাগাত, জাগার নাম কইতাম নায়, কইলে আপনারা সব ইনো ভিজিটিং আই যাইবা। তো আমরার লগে সব আছইন, ও দেখরায়নি পিছে শুটিং চলের। আর দিলওয়ার ভাই আর আমি অনো আইছি, কই আপনাইন্তরে থুড়া মনোরঞ্জন অনো আমরা দুইজনে দিলাই। হালাকে আপনাইন্তর লগে গফ করাত আইছি, কারণ আপনাইন্তর লগে গফ করলে মানে মনর মাঝে ওলা ফিলিং আয়, মানে একবারে মানে দাঁড়াবই আপনাইন্তর লগে গফ করিয়ার। মানে খুব ভালা লাগে আপনাইন্তর লগে গফ করতে। আর যে আপনারা যেলা আমরারে মায়া করইন বা কমেন্ট, সুন্দর সুন্দর কমেন্ট করি আমরারে আরো উৎসাহিত করইন, খুব ভালা লাগে বেশি আপনাইন্তর লগে। মানে কতখান মায়া আমরা, কতখান বুঝবাইতরা তো আপনাইন্তে, কতখান মায়া আপনাইন্তর লগে। আর বাকি তো শুটিং চলের। আইজ ইফজালে ব্লগ স্টার্ট করছইন, একজন একজন করি সবর গেছে লইয়া যাইবা, সবর লগে গফ করাইয়া দিবা আপনাইন্তরে। আমরা সিন নাই আপাতত, তার লাগি কইলাম আপনাইন্তর লগে গফ করি। সিন আইলেও দৌড় দিমু আমরা সিন করাত। ঠিক আছে, ধন্যবাদ দিলওয়ার ভাই। রেডি? খালি জপ, hand. Hand, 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 hand. আতর English? Hand, hand, hand. আতর ইংলিশ? হ্যান্ড। হিকিলিছি, হিকিলিছি। দাদা, ও হনো দেখছি তিমুকাত মানুষ চাইর পাঁচটা বওয়া। আচ্ছা। ও খালি মোবাইলো টিপি দিরা। তুমি হবায় যাও গি, আমরা আইয়ার থুড়া বাদে। যাও, যাও। তারে ধরাই দিমু, তারে ধরাই। ওই, ওইতে পারতা না, যাও, তুমি যাও। কিতা কইছিল? আতর ইংলিশ। আল্লাহর দোয়াই রে ও দাদা, তোমার একলা এই ছুটি গেল নি ইংলিশ শিখার লাগি। ও মুসিবত থাকি হরাইলাম কিলা ওখান বুঝবার আয় না। আর একলা তোমার আরেক জ্বালা। একটু তো হিকলে বাড়া তো। তুমি ফ্যান না কিতা কইছে? তো মোটামুটি শুটিং কিছু শেষ হওয়ার পথে, আর এখন আমরার মুরব্বি টেমা গরম আব্দুল হক দা। ইংলিশ শিখিয়ার। আতর ইংলিশ, ও হ্যান্ড, হ্যান্ড। আতর ইংলিশ অইলো হ্যান্ড। বুঝছো নি? আমরা ইংলিশ শিখাত। আগে শিখিছি না, এখন কি শিখিলে? আপনারা দোয়া করবা আমরা লাগি। আমরা নাটক আপনারা বেশি বেশি করি দেখবা। আমরা চেষ্টা করি আর ই সপ্তাহ আপনারারে একটা মনোরঞ্জন, বালা মনোরঞ্জন দিতাম, বালা আসিবা একটা নাটক দিতাম। কিতলাই পুরা রোজা মাস তো কালি দিছি, উপদেশ নাটক দিছি। চেষ্টা করি আর এবারে একটা তোমার কমেডি নাটক দিতাম, আপনারা হাসি খুশি যেলা করি ওলা। আর আমরা দোয়া করবা কাজ করিয়া যে আমরা বালা ভিডিও বানাইতাম পারি। যে আমরা ভিডিও থাকি মানুষে কি শিখতে পারে, বা আমরা বালা ভিডিও বানাইতাম পারি, যে কোনোদিন আমরা যেন বাদ কোনো ভিডিও বানাইতাম না। আমার দোয়া করবো আমরা লগে, আমরা আল্লাহরে দোয়া করি, আল্লাহ আমরা আজ বালা কাম করাই, আল্লাহ তোমার কোনো বাদ কাম করাই না। এখন আমরার ডাইরেক্টর সাহেবরে কইমু কিছু কওয়ার লাগিয়া দর্শকরার উদ্দেশ্যে। আতর ইংলিশ। হো। কিতা খবর, ভালা আছইন? ঠিক আছে। আজকে নতুন নাটক এগু লইয়া আইছি, বুঝছইন না নি? আপনাইন্তর দরবারো। তো অবশ্য নাটকটা একটু লম্বা অইবো আশা করি, তাই আর একটু লং লং নাটক একটা দেওয়ার লাগিয়া। তো মোটামুটি শুটিং চলের বহু সময় থাকিয়া, মোটামুটি সন্ধ্যা পর্যন্ত করলে মোটামুটি আগুয়াইলিমু আমরা। আর ও আমরার দিলওয়ার শাহ আছইন সামনে, এখন বক্তব্য তাইন রাখবা। ইখানোর ইংলিশ কিতা? হ্যান্ড। কিতা ইংলিশ? হ্যান্ড। ঠিক আছে। আইজ বুঝছো নি, ডাইরেক্টরে বানাইছইন মুরব্বি, আর এমন মুরব্বি বানাইছইন, খালি জফাইতরা। আতর ইংলিশ হ্যান্ড, এর বাদে কিতা লইয়া আইতরা আল্লায় জানইন। ডাইরেক্টরর মনে হয় আইজ ই নাটকো স্ক্রু ঢিলে অই গেছে। আপনারা ড্রাইভার উইভার লইয়া আইবা, যেটা দি টাইট দেওয়া যায় স্ক্রু, ওটা এখন লইয়া আইবা। আর একটা গুড নিউজ আপনাইন্তর লগে অইলো, ঈদর আগে আপনাইন্তরে বহুত বড় একটা সারপ্রাইজ দিমু আমরা। কিতা কইরুল ভাই? আল্লাহর হুকুমত। ইনশাআল্লাহ, দোয়া রাখবা সবে আমরার লগে। হ্যাঁ? সামনের মাসো আল্লাহর হুকুমত। কোন মাসো? আগামী মাসো আপনাইন্তর লাগি একটা সারপ্রাইজ আছে, খুব বড় আকারর জোরদার ধামাকা। Big surprise. কার বিয়া না কিতা? বিয়া কার লাগি যার? বিয়ার বাকি দুইজন। তিনজন। চাইরজন। ও, চাইরজন। সমস্যা নাই, টেমা গরম একজন। বিয়ার বাকি, আমি কই, বিয়ার বাকি চাইরজন। হ্যাঁ। এক অইলো গিয়া সারার মুরব্বি, বর্তমান কোন মুরব্বি? আমরার আব্দুল বারি মামু। মামাই। মামাই। এর বাদে মুরব্বি অইলে গিয়া লুকমান। এর বাদে মুরব্বি অইলে গিয়া রিয়াজ। আর ও দেখানি কুটি মুটি আঙ্গুলর লাগান আমরার জাবির। তার আবার দেরি আছে। আমি একটা গেছি। তো এখন আমরার হিলা কোনো ব্যাপার নাই, অন্য একটা সারপ্রাইজ আছে। আর আমরার ক্যামেরাম্যান সব সময় ক্যামেরার করে তখন দেন মারতে পারইন না মুখ ভরিয়া। হো কিন্তু। সমস্যা নাই, অইবো ইনশাআল্লাহ। আপনারা সারপ্রাইজ পাইলিবা খুব জলদি। বহুত বড় একটা সারপ্রাইজ। আমরা তো বরাক কণ্ঠ শুরু করতে বহুত জিনিস পাইছি, অ্যাচিভমেন্ট করছি, কিন্তু এখন একটা বাক্কা বড় একটা জিনিস, তে বাদে দেখবা, খবর পাইবা। এখন কইয়া ইন্টারেস্ট কমাইয়া লাভ নাই। পরে ইনশাআল্লাহ দেখতে থাকবা। আপনারা সবে ভাববা মনে হয় আরো কার মনে হয় বিয়া লাগে। আপনারা বুঝছইন নি, কমেন্ট করিয়া গেস করবা যেন কিতা মানে সারপ্রাইজ অইতে পারে। আর যার কমেন্ট মানে 100% শিওর অইবো, এরে বরাক কণ্ঠর পক্ষ থাকিয়া বহুত বড় একটা গিফট দেওয়া অইবো। ধন্যবাদ দেবো। কয়েক হাজার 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 ধন্যবাদ দেবো অইবো বরাক কণ্ঠর পক্ষ থাকি। ই। ই। পাতলা করি, পাতলা করি। ই। ই। ও। ও। লো। লো। ইয়োলো। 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 হইছে, হইছে, ও পারছইন, পারছইন। তো ভিউয়ার্স, আজকে 2 নম্বর দিন শুটিং চলের, আর রোজার বাদে অনেক একটা শর্ট নাটকর বাদে আজকের নাটকটা একটু লম্বা অইবো, অলমোস্ট 30 মিনিট অইবো। আর প্রথম দিন শুটিংও আমি থাকতাম পারছি না, আর নেক্সট দিন শুটিংও আইয়া বেশ পার্টও পাইছি না, এক পার্ট পাইছি। তো নেক্সট নাটকও আমার পার্ট একদম শর্ট থাকবো। আর এই নাটকর নাম চাচা টিচার, মানে চাচা একটু টিচিং করছইন আর কি। আর নাটকটা কিন্তু খুব ইন্টারেস্টিং নাটক অইছে, মানে স্টোরি যতটুকু আমি হুনছি, গেছে কাইল কিতা করছইন তা তো জানি না, আর আজকে যেরকম পার্ট করছি বা হুনছি বা দেখিয়ার, অত সময় লাগে যে নাটকটা বহুত সুন্দর আর মানে ফুর্তিওয়ালা একটা নাটক অইবো। অনেক দিন পরে আমরা একটা নাটক দিয়ার যেগুত হাসি ফুর্তি থাকবো বা ফানি নাটক অইবো। এর আগ পর্যন্ত তো নাটক দিছি, রোজা মাসে নাটক দিছি, সব নাটক শিক্ষণীয় আছলো। আর ই নাটক শিক্ষণীয়র লগে একটু ফুর্তি আছে বেশ। আর দোয়া করবো আমরার লগে। আর বর্তমানে আমরার চাচা টিচিং করিয়া এখনো বওয়াত আছইন। আর এই সাইডে রিয়াজ আছে আমরার। চাচা কিছু কইবেন নাটকর ব্যাপারে? আমিও ক্লাস করাইয়া আইছি তারারে, আব্দুল হকদারে আর দিলওয়াররে। ক্লাস করাইয়া এরানি আইয়া বইছি, বুঝছইন না নি? নাটকটা খুব মজার, মানে বহুত দিন পরে একটা, আগে থাকি ইচ্ছা আছিল রমজান গেলে একটা হাসি ফুর্তির নাটক বানাইতাম, একটু মানে জুকারি উকারি দিয়া। তো কিছু পাবলিক ডিমান্ডও আছিল, আর আমরারও মনে মনে আছিল বহুত দিন থাকি হাসি ফুর্তির নাটক দিয়া, ও উপলক্ষে দিলাম। তবে দুঃখিত, নাটক গতকাল লুকমান শুটিং আইতা পারছইন না ব্যস্ততার কারণে। আজকে আইয়া মোটামুটি কলা ফাটু লইছইন। তো আজকে মোটামুটি কমপ্লিট দিলেই আশা করি, দোয়া করবো। আও। আলহামদুলিল্লাহ, নাটকর শুটিং কমপ্লিট, খালি এডিটিং বাকি রইছে। আর শুক্রবার আওয়া খান বাকি রইছে। শুক্রবার আইতো, এডিটিং শেষ অইতো, আপনারার গেছে পৌঁছিতো, আর আপনারা দেখতা, আর বেশ বেশ করি শেয়ার করতা। আপনে কিতা এখন যাইতরা কিনি? যে আমি এর গিয়া নমাজ পড়তাম, আর দিলওয়ার ভাইরে আব্দুল হকদায় রাখছইন না টুকিয়া। নাটক হামাইলে দেখবায়। কথা তো খারাপ না নি? আশা করি নাটক দেখা শেষ করবার আগে পেটো বেদনার ওষুধ ধারো লইয়া বওয়া লাগবো। কারণ ই নাটক ইগুত পেটো বেদনার ওষুধ ধারো না লইয়া বইলে। আমরা। ফটো উঠলে না গেলা গিয়া। আমরা বহুত খেয়ে আছে দেখবায়। বুঝছো? আর সারাই তো আমারে দেখো, বহুত দেখছো আমারে। আজকে আমার বন্ধুরে দেখিলাও। দেখতায় নি? তোমার বন্ধু আছে নি? হয়, হয়। দেখতায় নি? হ্যাঁ, তোমার বন্ধু। ও আনিয়ার। আমি বুঝো। ও আনিয়া দেখবায়। আমরা আব্দুল হকদায় আজকে নয়া মেহমানর লগে পরিচয় করাইয়া দিতা। কইলাম, লইয়া আউক্কা আপনে, আপনার কিতা সম্পর্কে পুরা সুন্দর করি ভাঙ্গাইয়া কইবা আমরা ভিউয়ার্সর সামনে। আইন। সুন্দর করি দেখাও আমরা আপনার। আসসালামু আলাইকুম। ও আমার পার্টনার। আপনারা দেখইন, খালি তো আমারেও দেখরা খালি আর জিও কররা। ও আমার পার্টনার, দোয়া করবা আমার পার্টনারর লাগি, বুঝছইন নি? আল্লায় হায়াত দিতা। ইগু অইলো গিয়া আমার মেয়ের ছেলে, আমার মেয়ের ঘরর নাতি। ও অইছে আমার পার্টনার আর, বুঝছইন নি? দোয়া করবা আমার পার্টনারর লাগি। হ্যাঁ, কিলা চা দেখরা নি? হ্যাঁ? নানাইন্তর অ্যাকচুয়ালি নাতি অকলর লাগি বহুত মায়া থাকে। আমরা হুরু আছলাম বলে নানা পাইছি আর তখন মায়া করতাম আমরারে। কিন্তু এখন নানা নাই, ওটার লাগি মানে নানারে বহুত মিস করি। হেও সেম হুরু থাকতে পাইছে, বড় অইলে পাইবো নি নানি আল্লায় জানে। ও, পাইবো, পাইবো। আপনারা দোয়া করবা। আর দোয়া করবা আপনারা, আমারও এক মেয়ে, আর এক মেয়ের ঘরর এক মেয়ের এক ছেলে আর আমার নাতি। বুঝতে তো খুব ফুর্তি লাগে কিন্তু আমার। আমি সবসময় খেলি খেলাই। আমার বাড়িত আইছে আর এক 10 দিন, 5-6 দিন অইছে। আমি এক রাইত 2টা-2:30টার সময় ঘুমাইয়া, ঘুমানির বাদে সবসময় লইয়া খেলাই, ফুর্তি করি, মতলব। নাতিনরা খুব মজার জিনিস। মাশাআল্লাহ, মাশাআল্লাহ। তো ভিউয়ার্স, প্রত্যেকবারকার মতো এবারও আমরা ব্লগটা শুটিংর প্লেসে সমাপ্ত করতাম পারছি না, মানে এন্ডিং দিতাম পারছি না। না পাউরি লিছি না কিলা রই গেছে আর কি। তো এখন আমরা ওগুর এন্ডিং দিতাম। আর এন্ডিং দিতাম হিসাবে এখন আইছি অফিসে, আপনার মেঘলা দিন জানি। আইতে কিছু লেট অইছে, আইতে আইতে আইছি প্রায় 1টা-1:30টার সময়। আর দিলওয়ার ভাইয়ে ঝালমুড়ি আনছইন, আনিয়া খাওয়াইতরা আমরারে। আমিও খাইয়ার। আর গের গের করের যেন কাম করতে হবে, অফিসো কাম চলে, মিস্ত্রি আইছে। আর আমরা মানুষ বেশ নাই তিনজন, তো ওনারে দিলওয়ার ভাইরে ধন্যবাদ, তাইন আনিয়া মুড়ি খাওয়াইছইন। আর কিছু কইতায় নি তুমি? আর কিতা কইতাম, ই নাটক কিন্তু খুব জবরদস্ত নাটক অইবো, বর্তমানে এডিটিং চলের আর কি। এডিটিং জাবিরে কররা, আমি দেখিয়া আলি আস্তে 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 আমার বুঝি পেটো বেদনা আই গেছে। আর পারছি না, এডিটিং রুম থাকি বারইয়া নিচে দোকানো গিয়া ঝালমুড়ি আনছি। তো এখন ঝালমুড়ি খাই, তো কিছু এনার্জি আইবো, ফিরিয়া আসিতাম। তা ইলা আমি নাটক এডিটিং করতে দাঁড়ো থাকি না, কিন্তু ই নাটকে ঘুমানি আমার ওলা ভালা লাগছে আর শুটিং করতেও। আর এখন এডিটিং দেখিয়া রাখিয়া বাদে আবার দেখমু, বারবার দেখমু, আমার বেতালা ভালা লাগছে নাটক। তো আপনারা দেখতে থাকবা নাটকটা, শুক্রবার। দুয়ারে আইবো, ইনশাআল্লাহ খুব ভালা লাগবো। ততক্ষণ পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।